హాయ్ ఫ్రెండ్స్, బంగాళాఖాతంలో అల్పపీడనం అంటే చాలు మా ఇంట్లో జలుబు దగ్గు అనే తుఫాన్లు స్టార్ట్ అవుతాయండి. ఇక చూడండి, జలుబు అనే వరదలతో, దగ్గనే పిడుగులతో ఇల్లంతా అల్లకల్లోలమే. అందుకే వాతావరణం మారితే చాలు మా ఇంట్లో తాగే నీటిలో మార్పు చేస్తాము. నీరు శుభ్రంగా లేకపోతే మనకు రోగాలు త్వరగా వస్తాయి. అందుకని మేము మా పెరట్లోని తులసాకులను కోసుకొచ్చి శుభ్రంగా కడిగి కాగబెట్టే నీటిలో వేసి వాటితో పాటు కాస్త అల్లం, పసుపు వేసుకొని బాగా మరగనిచ్చి వెంటనే నీళ్ళని గోరువెచ్చగా ఉండేలాగా చూసుకొని చల్లార్చుకొని రోజంతా తాగిస్తాం. ఇలా చేసిన వాటర్ని తాగితే మన నోట్లోని, గొంతులోని, కడుపులోని ఇన్ఫెక్షన్స్ కారణమయ్యే బ్యాక్టీరియా, వైరస్లు కూడా చనిపోతాయి. జలుబు, దగ్గు లాంటి తుఫాన్లు రావడం కామన్. వాటిని ఎలాగూ ఆపలేం కనుక వాటికి ఇలాంటి ముందస్తు చర్యలు తీసుకుంటే కొద్ది నష్టంలో తప్పించుకోవచ్చు. లేదంటే భారీ ఆస్తి నష్టం వాటి